벌나무 효능 6가지 알아볼게요. 벌나무는 단풍나무과에 속하며 해발고도 600m 이상의 고지대의 골짜기나 계곡 등에 분포하고 있는 낙엽화렵교목입니다. 담백한 맛이 특징인 벌나무는 잎이나 가지, 줄기, 뿌리 등을 약재로 이용하고 있으며 독성이 거의 없어 체질에 따른 부작용 또한 거의 없는 약재로 많이 알려져 있습니다. 그러면 지금부터 벌나무의 효능에는 어떠한 것들이 있는지 보다 자세히 알아보도록 할게요. 벌나무의 5가지 효능. 간 건강. 벌나무의 가장 대표적인 효능이라고 한다면 바로 간 기능 개선을 통한 간 건강 증진 효과로 할 수 있는데요. 한방에서 간 건강을 위한 약재로도 많이 이용될 만큼 간 건강에 효과적인 벌나무는 간세포의 활성화를 돕는데도 뛰어날 뿐만 아니라 간 기능 저하를 유발하는 각종 독소와 유해물질을 배출하고 간 조직 내 지방의 축적을 억제해 간염이나 간경화, 간암 그리고 지방간 등의 여러 간질환의 예방 및 증상을 개선하는 데 뛰어난 작용을 한다고 합니다. 숙취 해소. 벌나무에 다량 함유된 플라보노이드 성분이 알코올의 빠른 분해를 돕는데 뛰어난 작용을 하여 과음 이후 발생하는 숙취를 빠르게 해소하고 음주 후 피로를 회복하는 데 좋은 작용을 하는 것으로 알려져 있습니다. 항암작용. 플라보노이드와 폴리페놀 등의 풍부하게 함유된 각종 항산화 성분들이 암을 유발하는 각종 유해물질을 없애주고 암세포의 성장을 억제해 항암작용에도 이로운 작용을 한다고 합니다. 혈관 건강. 벌나무는 피를 맑게 하고 혈관 내 쌓여있는 중성지방과 노폐물을 원활히 배출시켜 혈액순환 및 혈관 건강 증진에도 뛰어나다고 하는데요. 이런 혈행 개선 효과로 고지혈증이나 동맥경화 등의 여러 혈관 관련 질환들을 예방하는 데도 효과가 크다고 하네요. 면역력 증진. 벌나무에 풍부하게 함유된 플라보노이드, 폴리페놀 등의 여러 항산화 물질들이 세포의 손상을 초래하고 노화를 촉진하는 활성산소를 제거하고 세포의 산화를 억제해 각종 바이러스와 세균으로부터 몸을 보호하는 면역력을 개선하는 데 효과적이라고 합니다. 또한 이렇게 뛰어난 항산화 작용으로 노화를 방지하는 데도 도움을 주는 것으로 알려져 있습니다. 이뇨작용. 벌나무의 뛰어난 이뇨작용으로 소변의 배출을 원활하게 하고 신장 건강에도 좋은 작용을 한다고 하는데요. 또한 몸속 노폐물의 원활한 배출을 통해 과다한 노폐물 축적으로 몸이 붓는 부종 증상을 개선하는 데도 효과적인 도움을 준다고 합니다. 이상으로 벌나무의 다양한 효능들에 대해서 알아보았습니다. 소개된 여러 효능 정보들이 벌나무를 건강하게 드시는데 도움이 되었으면 합니다.